เหล่าไฉ สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 556 คนเมืองหรือเปล่า หรือเปล่า ฟังตางนี้บ่ใจ้สั่งสอน สิบนิ้วขอวอนทุกท่าน ปี้น้องอาวอาไขว้บ้าน มาฟังเรื่องของศีลธรรม ปากั๋นเข้าวาเข้าวัด ฟังแล้วก็ฮับตุ๊ลุงเปิ้นปัน ผมขออาสาจะเล่าหื้อฟังว่าศีลมีอะหยัง ลองฟังกั๋นผ่อ ศีลข้อนึ่งเปิ้นว่าปาณา สิบนิ้ววันตา หื้อเอาใจ๋ใส่ ละเว้นจีวิตหมู่สัตว์น้อยใหญ่ อย่าได้เข่นฆ่าทำลาย มนุษย์เกิดมามีกรรม อย่าไปหยิบยื่นความต๋าย สุดแต่มดมอดแม่งัวตั๋วควาย มันก็กลัวต๋ายกู้สิ่ง ได้สั่งจา อย่าลักอย่าวิ่ง อันของคนอื่น ซ้ำยิ่งละผิดกฎหมายได้จองจำ ของขายหื้อขาย ของซื้อหื้อซื้อ ถ้าเปิ้นเอาหื้อบ่เป๋นหยัง ผิดศีลข้อนี้ ระวังละห้ามใจ๋บ่ฟัง ถูกขังจ๋นแก่ ศีลข้อสาม กาเม ปัญหามีนักแน่ๆ ตึงหันข่าวคราว บางคนป้อแก่ หลงข่าวว่าอนาจาร แฟชั่นสมัยละมันใส่เกินเหตุ กิเลสตัณหาต๋าหัน ระวังพ่องเน่อ ลูกใผเมียมันละกาเมสำคัญ บ่ใจ้สอนสั่ง ศีลข้อสี่ มุสา จะอู้สั่งจาหลายอย่าง อย่าจุหื้อใผน้ำต๋าหลั่งละ แม้กระทั่งจุเอาเงินเอาทอง ใค่ได้ของเปิ้นมาเป๋นของตั๋ว กึ๊ดเถิงความมัวหมอง กำอู้กำจาก็หื้อไตร่ตรองอยู่ในคันลองศีลข้อสี่ ศีลข้อห้า สุราเมรัย หื้อระวังภัยเน่อนายน้องปี้ กิ๋นของมึนเมาเต๋มตี้ บ่ว่าเหล้าเถื่อนเหล้าโฮง อันตรายเรื่องพาหนะ ละเมาแล้วเอะอะผางโผง พ่องตี๋แก้มเมียละบวมใสโยงโยง ละขึ้นศาลขึ้นโรง ละเพราะเหล้าเป๋นเหตุ กำสอนศีลห้า เปิ้นบอกศีลห้าศีลแปดเนี่ยฮักษาหื้อได้ ใผฮักษาศีลห้าได้แล้ว ก็ฮักษาศีลแปดต่อไป หรือฮักษาศีลตี้นักกว่าศีลห้าศีลแปดก็ได้เนาะ โดยเฉพาะเรื่องของการมุสา กำอู้กำจ๋านี่นะ อันเนี้ยสำคัญตี้สุดเนาะ เปิ้นบอกว่าเรื่องบ่มีแต่เอาไปเล่า เรื่องตี้เล่ามันอาจจะบ่มีแต๊นะ แต่ถ้าเกิดว่ากึ๊ดผ่อดีๆ ถ้าเกิดมีอะหยังขึ้นมาเนี่ย มันจะต้องมีเรื่องของเหตุปัจจัยเนาะ เถิงมาตี้มาของตี้ไปว่า เอ๊ะ อะหยังเป๋นจาอี้ อะหยังเป๋นจาอั้นนะเจ้า ทั้งนี้ทั้งนั้นอยู่บนพื้นฐานของสติเจ้า บ่าเดี่ยวนี้ อู้ย โลกโซเชียลนี่มันเร็วเนาะ เวลาเฮาบ่กึ๊ดก่อนโพสต์หรืออะหยังขึ้นมาเนี่ย มีปัญหามาแม่ลุนเนี่ยคือ ฮู้ตั๋วแหมกำ ผิด พ.ร.บ.คอมพิวเตอร์ไปเหียละ มันก็นะเจ้า อันนี้ก็ฝากไว้ตวย นำคุณผู้ฟังเข้าสู่สื่อศิลป์ถิ่นล้านนา วันนี้บ่าย 2 โมงถึง 3 โมงเหมือนเดิมเจ้า อยู่พร้อมกับน้องนักศึกษาฝึกงานเนาะ วันนี้น้องซีกับน้องมาย สวัสดีเจ้า สวัสดีเจ้า เจ้า คุณผู้ฟังอยากฟังเพลงอะหยังตี้เป๋นบทเพลงกำเมืองล้านนา กำอู้กำจ๋า เฮาเป๋นคนเมือง เฮาก็เปิดเพลงกำเมืองล้วนๆ เหมือนกั๋นเนาะ บ่ว่าจะเป๋นช่วงของสุภาษิตกำเมืองก็ดี ข่าวสารจากชลประทานลำปาง น้ำต้า สถานการณ์ในพื้นที่จังหวัดลำปางเฮาก็ดี หรือเรื่องของกิ๋นลำ ของกิ๋นคนเมืองเฮาก็มีนะ ในช่วงหั้นเนาะ เอาเป๋นว่าคุณผู้ฟังอยากฟังเพลงอะหยังตี้เป๋นบทเพลงล้านนานี่นะ เป๋นบทเพลงกำเมืองหรือบทเพลงตลกอะหยังก็ต๋ามแต่เต๊อะ ขอมาได้หมดเลยนะเจ้า ขอมาได้หมดเลยเน่อ 054 224 556 หาฮับบ่ได้ อีดวงอ้ายเหินฟ้า บทเพลงนี้แต่งไว้เน่อ เฮาฮับบ่ได้ เพราะสุนาสายต๋าไม่ดี หาฮับบ่ได้ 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 ข้าบอกคนดีทั้งบ้านว่าเตี้ยเฮาซ่านหาฮับบ่ได้ หาฮับบ่ได้ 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 ข้าบอกคนดีทั้งบ้านว่าเตี้ยเฮาซ่านฮับบ่ได้ ก็เฮาเป๋นคนตี้หล่อตี้สุด เสียแต่ว่าเป๋นมนุษย์ มนุษย์บ่ดอย ลูกหล้าของเฮาแล้วก็บ่ใช่ย่อย ส่วนสูงไม่น้อย เต้า 100 กว่ากว่า แต่ว่าทำไมทุกคนว่าเฮาเตี้ย หยาบคายนะเนี่ย มาคุยกั๋นหน่อยมา ถ้าอยู่เทียบกั๋นแล้วสูจะฮู้ว่า เฮาอยู่ใก้ฟ้าแล้วก็พวกในเมือง อีกแล้ววันนี้ได้ยินเสียงแว่วเข้าหู ทำไมพวกสู สูพูดอย่างนั้น ว่าเฮาฮ้องเพลงไม่ซัก เฮาแขนสมัคร อ้าว รอฟังได้ ช้า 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 ก็เคยเห็นช้าหรือเปล่า ช้า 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 ก็เคยเห็นช้าหรือเปล่า เห็นหรือเปล่า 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 เห็นไหม เป็นได้ละอึ้งเลยใช่ไหม ขนาดไม่สบายยังฮ้องดีขนาดนี้ จะเป็นหนังสือพิมพ์ โทรทัศน์และทีวี ค่ายเพลงดีๆ เปิ้นก็มาละสนใจ๋ เฮาบ่ได้คุยละ เฮาบ่ได้เก่งละ เฮาบ่ได้โม้ละ เฮาเป๋นดีละโมโห ว่าเสียงบ่ดีตรงไหน ก็ไปเต๊อะละ สู่ไปไก๋ๆ ว่าเฮาได้ไง เฮาตึงฮับบ่ได้ คนดอยละเสียดีแล้วก็จีใจ๋ด้วยนะ จะบอกให้ หาฮับบ่ได้ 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 ข้าบอกคนดีทั้งบ้านว่าเตี้ยเฮาซ่านหาฮับบ่ได้ หาฮับบ่ได้ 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 ข้าบอกคนดีทั้งบ้านว่าเตี้ยเฮาซ่านฮับบ่ได้ อีกแล้ววันนี้ได้ยินเสียงแว่วเข้าหู ทำไมพวกสู สูพูดอย่างนั้น ว่าเฮาฮ้องเพลงไม่ซัก เฮาแขนสมัคร อ้าว รอฟังได้ โม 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 น้องเคยเห็นโมหรือเปล่า โม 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 น้องเคยเห็นโมหรือเปล่า เห็นหรือเปล่า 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 ไม่ใช่ ไม่ใช่ ช้าง ช้าง ช้า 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 น้องเคยเห็นช้างหรือเปล่า ช้า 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 น้องเคยเห็นช้างหรือเปล่า เห็นหรือเปล่า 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 เห็นไหม แหม ไม่ธรรมดานะเนี่ย เพลงเฮาฮับบ่ได้เนาะ ของอ้ายเหินฟ้าน่ะเนาะ อ่ะ น้องมาย วันนี้เป๋นจะใดพ่อง เหลือวันพูกแหมวันนึ่งกับก๋านฝึกงานนี่นะ เจ้า ตะคืนนี่ม่วนกั๋นขนาดเนาะ ม่วนเจ้า ตะคืน ป้าก็กึ๊ดว่า เอ๊ะ บ่าลังใส่ชุดนอนปิ๊กบ้านเหียก้า ตี๋มชุดนอนอี้เนาะ ใส่ชุดนอนปิ๊กบ้านเจ้า ใส่ชุดนอนปิ๊กบ้าน โอ้ ดีว่าบ้านอยู่ไก๋เนาะ เจ้า อันนี้ก็เป๋นบรรยากาศตี้ตะคืนตี้ผ่านมาตี้มีก๋านเลี้ยงส่งน้องๆ นักศึกษาฝึกงานเนาะ เพราะว่าวันพูกก็จะเป๋นวันศุกร์เอี้ย เจ้า นะเจ้า ก็วันพูกนี่คือบ่ใจ้บ่มานะ ต้องมา อันชั่วโมง เจ้า บ่ครบ วันพูกวันสุดท้าย ชั่วโมง เจ้า บ่ครบนะ วันพูกนี่เฮายังอยู่ตวยกั๋นแหมวันนึ่งเนาะ แล้วก็จะต้องปิ๊กไปเฮียนต๋ามปกติเนาะ เจ้า ปิ๊กไปเฮียนต๋ามปกติ ทีเนี้ย อู้เถิงเรื่องครัวกิ๋นก่อนเลยก็แล้วกั๋นเนาะ เจ้า เรื่องครัวกิ๋นก่อน ก่อนตี้จะไปเจอสุภาษิตกำเมืองเนี่ยนะ เจ้า รอน้องสี่กำนึ่งเนาะ พอดีว่ามี ก่ำลังฮับโทรศัพท์ ก่ำลังฮับโทรศัพท์ บ่เป๋นหยัง เอาเป๋นว่าอู้กับน้องมาย เจ้า ครัวกิ๋นตี้เป๋นครัวกิ๋นคนเมืองอ้อ เจ้า ครัวกิ๋นกะ แต่มันก็มีแต่นั่งอะเจ้า แต่ว่าน้องอยากเสนออันนึ่งก็คือข้าวหลาม อ่ะ ทอดตะวานี่ป้ากิ๋นไปแล้วนะ ข้าวหลามกะทิโตย เจ้า ข้าวหลามกะทิ อันนี้ถือว่าเป๋น ถ้าอู้เถิงแล้วเนี่ย มีอะหยังตี้เป๋นเหนือพ่องก็คือข้าวนึ่งเนาะ เจ้า แต่ทีเนี้ยภาคอื่นๆ เปิ้นก็สามารถทำได้ เจ้า แต่ว่าความมักอะ เปิ้นถึงว่าของกิ๋นลำอยู่ตี้คนมักเนาะ เจ้า อยู่ตี้ภาคเหนือเนี่ยเจ้า อยู่ตี้ภาคเหนือเนาะ น้องชอบกิ๋นข้าวหลามของจังหวัดอะหยังอ้อ ลำปางเนี่ยเจ้า ตี้ย่า จะข้าวหลามตี้อร่อยสุดก็คือตี้ย่าเป๋นคนเยียะเจ้า อ๋อ ตี้ย่าเป๋นคนเยียะโตย เจ้า เอาโทษ ก่ำลังจะถามว่ามีขายตี้ไหน ก่ำลังจะไปซื้อ เป๋นว่าเยียะ ย่าเป๋นคนทำ เผาคนเดียว ใส่คนเดียวเอี้ยเนาะ เจ้า เป๋นข้าวหลามกะทิหรือว่าข้าวหลามบ่ดาย เป๋นข้าวหลามบ่ดายแล้วก็ข้าวหลามกะทิเจ้า ตะเมินเขาย่าเยียะ ชอบเยียะหื้อกิ๋นเจ้า เปิ้นจะเผาต๋อนไหนป้าจะได้ไปแอ่ว เออ เยียะหื้อคนตี้บ้านกิ๋นบ่ดายเจ้า หรือว่าต้องรอหน้าหนาวอะ คืออยากกิ๋นก็คือทำได้ทุกหน้าเลยเนาะ อ๋อ หน้าหนาวเจ้า หน้าหนาว เอี้ยเนาะ ต้องหน้าหนาวเนี่ยเจ้า เหมาะลำ เพราะว่า เจ้า จะเผาข้าวหลาม แล้วก็คือได้หิงไฟไปตวย เปื้ออุ่น เจ้า อี้เนาะ เจ้า แล้วก็คือช่วงหั้นเนี่ยก็จะเป๋นช่วงตี้เฮาเก็บเกี่ยวข้าวใส่หลองเรียบร้อยแล้ว เจ้า เนาะ ข้าวใส่หลองเรียบร้อยก็จะมีก๋านเผาข้าวหลาม จากหั้นก็จะตานข้าวใหม่อี้นะ เจ้า มันจะเป๋นประเพณีของเฮาจะอั้น เรื่องของข้าวหลามนี่ถือว่าเป๋นขนมไปเลยนะ เนาะ บ่ใจ้เป๋นข้าวนึ่ง ถือว่าเป๋นก๋านกิ๋นข้าวก็บ่ใจ้ละ จัดอยู่ในประเภทขนมละ ข้าวหนม อันนี้กำเมืองนะ ข้าวหนม แต่ว่า เจ้า ถ้าเป๋นภาษาไทยกลางเปิ้นบอกขนมเนาะ เจ้า ข้าวหนมบ้านเฮาเนี่ย เปิ้นก็จะมักเยียะกั๋นนี่นะ ข้าวหลามเนี่ยกิ๋นลำๆ ฮ้อนๆ อุ่นๆ เนี่ยต้องกิ๋นหน้าหนาว เจ้า เหมือนกับว่าจ้วยหื้ออุณหภูมิในร่างกายของเฮาเนี่ยอบอุ่นขึ้นเนาะ เจ้า แล้วก็เผาจ้างก่อ ก็เอา เกยหันอย่าเอาหยังก็เอาข้าวหลามไปตั้งไว้ เขาก็จุดไฟเผาอย่างนี้เจ้า อ๋อ แต่บ่ได้เกยทำเนาะ ว่าส่วนผสมอะหยัง น้องเกยหยอดน้ำข้าวหลามอี้ก่อ บ่เกย น้ำกะทิ กิ๋นอย่างเดียวมันก่อ อ๋อ เจื้อเลย เจื้อละว่า จริงๆ แล้วนะ ข้าวหลามนี่ก็ถือว่าเป๋นอาหารปื้นบ้านล้านนาเหมือนกั๋น ถึงแม้ว่าจะมี เวลาเฮาไปแอ่วตางชลบุรี ตางจังหวัดเนี่ยก็จะมี แต่ทีเนี้ยความเป๋นอะหยังก่อ ไม้ข้าวหลามเนี่ยก็จะต่างกั๋น เจ้า บ้านเฮานี่คือไม้ข้าวหลามเนี่ยแต๊ๆ เลย จะเปลือกมันจะขาว เจ้า เวลาเฮาปอกมาแล้วนี่นะ แต่ตางภาคกลางเนี่ยเปิ้นผ่าเกิ่งเนี่ย มันเป๋นไม้อะหยังก็บ่ฮู้เนาะ เจ้า มันจะแข็งๆ นะ เจ้า แต่ไม้ข้าวหลามบ้านเฮาเนี่ยคือติดเตี้ย คือจะมีเยื่อไม้ไผ่อะ เจ้า เยื่อของเยื่อไผ่ตี้เฮาเผาเนี่ย ติดมาตวย จะใส่ถั่วดำกา จะใส่งาขี้ม้อนกา หรือว่า เจ้า ใส่อะหยังก็ลำหมดเนาะ เจ้า ลำ เจ้า ถั่วดิน แม้แต่ว่าบ่ใจ้ข้าวหลามกะทิ เป๋นข้าวใหม่จะหอมเนาะ เจ้า ทีเนี้ย ความเป๋นข้าวหลามเนี่ย ก็ถือว่าเป๋นอาหารว่างชนิดนึ่งตี้จาวล้านนาของเฮาเนี่ยนิยมกิ๋นกั๋นในช่วงหน้าหนาว เมื่อได้ข้าวใหม่มาเนาะ บางคนก็ใจ๊ไม้ไผ่ตี้เป๋นไม้ข้าวหลาม หรือเปิ้นฮ้องว่าไม้ปังอี้นะ หรือว่ากระบอกใส่ข้าวหลามเนาะ เป๋นกระบอกเนี่ย เอาข้าวหลาม เอาไม้ข้าวหลามเนี่ยมาทำเป๋นกระบอก แล้วก็อู้เถิงข้าวสารตี้เอามาใส่ในข้าวหลามก็เป๋นข้าวเหนียว เจ้า กับน้ำเปล่า ถ้าอู้เถิงแต๊ๆ ตี้เป๋นของดั้งเดิมเลย อันเนี้ยก็คือบ่ได้มีกะทิ บ่ได้มีหยังเตื้อสมัยก่อนเนาะ แล้วก็จะเอาน้ำกับข้าวเนี่ยเป๋นหลัก แล้วก็มีเกลือเต้าอั้นละ ปรุงรสไปหน่อยนึ่งอี้นะ สำหรับข้าวหลามตี้ทำขายกั๋นโดยทั่วไปในปัจจุบันเนี่ยเปิ้นใส่น้ำกะทิเนาะ เจ้า ใส่น้ำกะทิ ใส่ถั่วดำ ใส่งาขี้ม้อน แล้วก๋านทำข้าวหลามต๋ามประเพณีนิยมล้านนาเนี่ยคือจะเป๋นพิเศษ เพื่ออะหยัง เพื่อถวายพระในวันเพ็ญเดือน 4 หรือว่าประมาณเดือนมกราคมเจ้า อันนี้เป๋นประเพณีของเฮาตี้กิ๋นข้าวจี่ข้าวหลามนี่นะ แล้วก็เป๋นก๋านตานฮ่วมกั๋นกับก๋านตานข้าวจี่ หรือว่าข้าวล้นบาตรนะเจ้า อันนี้ใผจะลองไปเยียะก็ได้ เตรียมข้าวเหนียวนะ คือข้าวสารเหนียวนี่นะ เจ้า ลิตร 2 ลิตรก็ว่าไป น้ำตาลทราย กะทิ ถั่วดำ ถั่วต้มสุกก็ได้ เกลือป่นหน่อย ใบเตย หื้อมันหอมเอี้ยนะ เจ้า แล้วก็ไม้ไผ่ ไม้ข้าวหลามนะ กาบบ่าป๊าวเอาไว้จุกเนาะ ไว้จุก เจ้า บ่หื้อสดออกเอี้ยเนาะ เจ้า แม่นเจ้า บ่หื้อน้ำกะทิแบบไหลย้อนขึ้นมาเอี้ย นะเจ้า แล้วก็เอาไปเผาไฟ จะเอี้ย ก็คือถ้าคนสมัยก่อนนี่เปิ้นจะฮู้เลยว่าไฟเต้าเอี้ย มันจะไหม้ไม้ข้าวหลามจ๋นดำนะ มองอี้นั่นพอดี ก็คือคนตี้เชี่ยวชาญหรือว่าคนตี้เยียะมันๆ เนี่ย ก็ข้าวก็จะบ่ไหม้เนาะ ข้าวจะบ่แข็งนะ ถ้าเกิดว่าใผตี้เฮ่งไฟเนี่ย ข้าวตังในมันจะไหม้ ไหม้แล้วก็แข็งแล้วบ่ติดเตี้ย เอี้ย มันจะอั้นนะ เคล็ดลับก็คืออยู่ตี้ก๋านปรุงตวยนะ ว่าเฮาเตรียมอะหยังพ่องเต้าใดเต้าใดอี้นะเจ้า แล้วพอเฮาเลือกส่วนผสมข้าวใหม่เฮาคุณภาพดีก่ออี้นะ แล้วก็ไม้ไผ่ ไม้ข้าวหลามตี้นำมาทำเป๋นกระบอกข้าวหลามเนี่ย เฮาก็จะต้องผ่อก่อนว่ามันมีเยื่อก่อ เอี้ยเนาะ มันเป๋นไม้หนุ่มไม้แก่ เหมาะกับก๋านทำข้าวหลามก่อ อ่ะ ก็ต้องประมาณเนี้ย แล้วยิ่งอย่างเปิ้นเลือกหน้าหนาวก็เพราะว่าจะได้อุ่น เจ้า อากาศหนาวๆ กิ๋นข้าวหลามอุ่นๆ เนี่ยอิ่มเลยมั้งก่อ เหมาะเลยเจ้า เหมาะเลยเนาะ เจ้า น้องมายบอกแสดงมักข้าวหลามนี่ อ่ะ วันพูกจัดไปเนอะ อ่ะ มากั๋นตี้ช่วงสุภาษิตล้านนากั๋นพ่อง หลายคนก็ โอ้ บอกว่า เออ น้องซีก็เอามาหื้อผ่อ วันนี้น้องอู้กำนี้เน่อ ป้าแอ๋ว อี้นาได้ก่อ อี้นา ถ้าเป๋นสุภาษิตล้านนา แล้วก็มีแหล่งตี้มานี่นะ คือบ่ได้โพสต์เรื่อยเปื่อยจากเฟซบุ๊กทั่วไปตี้บ่มีแหล่งข้อมูลตี้มาเนี่ย ก็จะเป๋นอะหยังตี้เหมือนกับว่า เอ๊ะ จะแม่นกำโบราณแต๊ก่อ จะเป๋นกำเมืองสุภาษิตสอนใจ๋แต๊ก่อ อย่างบางคนเขียนแคปชั่นเป๋นคำคมไปอะ ซึ่ง เรื่องเหล่านี้เป๋นอยู่ในปั๊บสาจารึกอยู่ละเนาะ อันนี้ก็จะนำเสนอคุณผู้ฟัง เดี๋ยวไปฟังจากสองสาวก่อนแล้วกั๋นว่า เปิ้นเตรียมสุภาษิตกำเมืองวันนี้ จื้อว่าสุภาษิตกำเมืองอะหยังนะเจ้า ช่วงสุภาษิตกำเมือง ช่วงสุภาษิตกำเมืองวันนี้เสนอกำว่า วันนี้เสนอกำว่า เสียงฆ้องเสียงก๋อง เสียงม่องต๋ำข้าว เสียงตุ๊เจ้าปั๋นปอนเจ้า เดี๋ยวก่อนเน่อ เสียงก๊อง เสียงก๋อง เจ้า เสียงมองต๋ำข้าว เจ้า เสียงตุ๊เจ้าตี๋ก๋อง เสียงตุ๊เจ้าปั๋นปอน อ๋อ เสียงตุ๊เจ้าปั๋นปอน เออ เจ้า แปลว่าอะหยัง อ๋อ หมายความว่าเสียงฆ้อง เสียงก๋อง เสียงครกกระเดื่อง ต๋ำข้าว เสียงพระหื้อพร เสียงหมู่นี้อะ ล้วนเป๋นเสียงแห่งความมงคลเจ้า เสียงเหล่านี้เป๋นเสียง เจ้า มงคล เจ้า เนี่ยเนาะ แหมกำดู ว่าจะใดก่อสุภาษิต ป้าแอ๋วลืม เสียงฆ้อง เสียงก๋อง เสียงก๊อง เสียงก๋อง อ๋อ เสียงก๊อง เสียงก๋อง เจ้า เสียงมองต๋ำข้าว เสียงมองต๋ำข้าว เจ้า เอี้ยเนาะ แล้วก็ เสียงตุ๊เจ้าปั๋นปอน เจ้า เสียงตุ๊เจ้าปั๋นปอน เจ้า สิ่งเหล่านี้ เสียงทุกเสียงจะเอี้ย คือเสียงตี้ดี เจ้า เนาะ เสียงตี้ดีนะเจ้า อ่ะ ขอบคุณคุณแฟนรายการนะเจ้า ตี้บอกว่า นั่น เดี๋ยวก่อนเน่อ มีคนนำเสนอเมนูนะ คุณมนต์ชนก อนันตวร สวัสดีเจ้า ดีเจแอ๋ว แล้วก็น้องนักศึกษาฝึกงานตวยนะ วันพูกไปก็จะฝึกงานจบแล้วนะ แหมเตื้อป้าแอ๋วก็โซโล่คนเดียวละเนาะ แล้วก็ ภัคควรานฮับสติกเกอร์มา ปี้เจ๊ก ธนชา สวัสดีเจ้า น้องแอ๋ว น้องฝึกงาน สวัสดีเจ้าปี้เจ๊ก ตังกอคาเป๋นจาใดพ่อง ฝนฟ้าตกก่อ ใจ๊ชีวิตหื้อมีความสุขทุกวัน ส่งสติกเกอร์รูปหัวใจ๋มา คุณสง่า ลุ่มน้ำวัง บอกว่า สวัสดีครับ น้องแอ๋ว และน้องๆ นักศึกษาฝึกงานนะเจ้า แล้วก็อ้ายสาลาดินเนาะ เปิ้นก็ โอ้ ส่งสติกเกอร์รูปหัวใจ๋กอดมานะ ปากลา ออสเตรเลีย ซาจิ๊น ดู ซาจิ๊นนี่ก็เป๋นครัวเมืองเนาะ เจ้า มันอย่างมาลาบจิ๊นไปหอ ไอ้เนาะ เออ ลาบจิ๊นก็เป๋นของกิ๋นคนเมืองเหมือนกั๋นนะ เพราะว่าเครื่องเทศ เครื่องอะหยังเนี้ย บ่แลบบ่แควนนี่ก็คือครัวเมืองเหมือนกั๋นนะ เครื่องเทศนักเนาะ ซาจิ๊นก็จะมีซาเพี้ยกับซาจิ๊นตี้เป๋นติ่นเป๋นติ่นนี่นะ ใผเกยกิ๋นซาจิ๊นพ่องสองคนนี่ มันเป๋นจาใดก่อ ซาจิ๊น เป๋นแว่น เป๋นแว่นแดงๆ อะ ตะวาตี้ลาบจิ๊นนะ ตี้กิ๋นแดงๆ อะนะ อ๋อ บ่ค่อยได้กิ๋นเจ้า บ่ค่อยได้กิ๋น แต่กิ๋นได้ บ่เกย เออ บ่ค่อยได้กิ๋น คือบ่เกยกิ๋น ปี้เจ๊ก ธนชา บอกฝนตกตะคืนแล้วเจ้า วันนี้มีแดดอยู่ อ๋อ เหมือนกั๋น ตี้ สวท. ก็มีแดดอยู่ในช่วงบ่ายนะเจ้า ก็นึกว่าฝนฟ้าจะตกลงมาเหมือนตะวาอย่างเงี้ยเนาะ โอ้ บางตี้ก็ตกสุดคืนนะ เจ๊ามาก็ยังตกในหลายๆ พื้นตี้เนาะ ส่งความห่วงใยหื้อกับผู้ประสบอุทกภัยน้ำท่วมในทุกพื้นตี้ตวยเน่อ ซาจิ๊น อีหนู ของกิ๋นบ้านเฮานะกั๋นเนาะ อันนี้เฮาเล่าเถิงของกิ๋นบ้านเฮาเนาะ เปิ้นเถิงบอกว่าของกิ๋นลำอยู่ตี้คนมักเจ้า เรื่องของความฮักอยู่ตี้ความเปิงปอใจ๋ อีดู ถ้าคนเฮาซอบเหมือนกั๋น แล้วก็ซอบคนเดียวกั๋น ก็มีแฮงลูกกั๋นนะเนาะ ถ้ามักเหมือนกั๋นเนี่ย อะ ว่าน้องมักอะหยังก็ ลำไยสีชมพู อ่ะ น้องสีก็มัก ป้าแอ๋วก็มัก ก็ทีนี้ก็ลู่กั๋นกิ๋นนะเนาะ เออ อันนี้เป๋นสุภาษิตเตื๋อนใจ๋เน่อ คุณผู้ฟังเจ้า ตี้นำมาฝากในวันนี้เจ้า เมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ ซื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋วชุติกาญจน์ เหล่าชัย สวท. ลำปาง FM 97 เมกะเฮิรตซ์ 054 224 5 ช่วงข่าวสารชลประทาน มาติดต๋ามข่าวสารน้ำต้าในพื้นตี้จังหวัดลำปางเฮาพ่องเจ้า ซึ่งตางสำนักงานชลประทานลำปางเนี่ย เปิ้นก็จะมีก๋านรายงานสถานการณ์น้ำประจ๋ำวันเลยนะ อย่างตะวานี่เนาะ วันนี้มีก่อ วันนี้ยังบ่มีข้อมูลกา เดี๋ยวก่อนเน่อ สถานการณ์น้ำนี่นะ แต่ว่าตะวาเนี่ย ก็อยู่ในใก้เคียงกั๋นนะ อู้เถิงน้ำต้านะเจ้า เพราะอะหยัง ฝนตี้ตกลงมาเนี่ย บางคนอาจจะกึ๊ดว่า อู้ น้ำต้านี่มีปริมาณนักแน่นอนเอี้ยเนาะ แต่ตี้แต๊เนี่ย ปริมาณน้ำนี่นะ บ่ได้นักเน่อ ทั้ง 87 แห่งเนี่ย ในอ่างเก็บน้ำขนาดใหญ่ ขนาดกลาง ขนาดน้อย รวมกั๋นทั้งหมดนี่นะเจ้า โอ้ ปริมาณน้ำเนี่ยเกินเกิ่งมาหน้อยเดียว ถ้าคิดเป๋นร้อยละก็คือประมาณร้อยละ 68.11 อี้นะ ข้อมูลของวันตี้ 28 ตะวานี่นะ นะเจ้า แล้วก็ถ้าเป๋นน้ำตี้นำมาใจ๊ก๋านได้เนี่ย คิดเป๋นร้อยละก็คือ 62.13 เต้าอั้นนะเนาะ ในแต่ละเขื่อน อย่างเขื่อนกิ่วลมเนี่ย น้ำตี้นำมาใจ๊ก๋านได้เนี่ย คิดเป๋นร้อยละนี่ก็ 59.73 เนาะ แล้วก็เขื่อนกิ่วคอหมา น้ำตี้มาใจ๊ก๋านได้ร้อยละ 77 เนี่ย เขื่อนกิ่วคอหมานี่จะนักหน้อย ร้อยละ 77.87 นะ ส่วนเขื่อนขนาดกลางเนาะ 31 แห่ง อย่างข้อมูลของตะวาเนี่ย เปิ้นบอกว่าคิดเป๋นร้อยละ 50.25 นี่คือน้ำตี้นำมาใจ๊ก๋านได้นะ แล้วก็ปริมาณน้ำในอ่างเก็บน้ำขนาดน้อยพระราชดำริ 54 แห่งเนี่ย ก็น้ำตี้นำมาใจ๊ก๋านได้อะ 50.93 เปอร์เซ็นต์ นี่คือข้อมูล ณ วันตี้ 28 คือตะวาเนาะ ข้อมูลของวันนี้ยังบ่มีเจ้า เดี๋ยวบ่เป๋นหยัง วันพูกก็จะมารายงานเนาะ อันนี้ก็ภาพรวมแล้วน้ำเนี่ย คือตี้จะนำมาใจ๊ก๋านได้เนี่ย บ่ใจ้ได้นักนะ ถึงแม้ว่าฝนตี้จะตกหนักๆ ตี้เฮามีก๋านติดต๋ามเนาะ แต่ว่าช่วงนี้เนี่ย เพื่อเป๋นก๋านป้องกั๋นเนาะ น้ำล้นตลิ่ง น้ำเอ่อท่วมอย่างต่างๆ เนี่ย ตางโครงการชลประทานลำปาง หรือว่าสำนักงานชลประทานตี้ 2 บ่ว่าจะเป๋นเขื่อนกิ่วคอหมา เขื่อนกิ่วลมเนี่ย เปิ้นก็จะมีก๋านระบายน้ำนะ ระบายน้ำออกจากอ่างเก็บน้ำทั้งสองแห่ง เพื่อตี้จะได้มีพื้นตี้ตี้จะฮับน้ำเนี่ย ปริมาณนักๆ ได้เนาะ ก็คือจะได้บ่เกิดเรื่องของน้ำท่วม น้ำเอ่อล้นอย่างเงี้ย เปิ้นก็จะมีก๋านบริหารน้ำนะเจ้า จากปกติเปิ้นปล่อยตะอี้ต่อวินาทีนี่นะ บ่าเดี่ยวนี้ปล่อยกี่ลูกบาศก์เมตรต่อวินาทีเนี่ย ก็จะเพิ่มปริมาณ สำหรับปี้น้องตี้อยู่ตางสองหิมข้างแม่น้ำวังก็บ่ต้องตกใจ๋ อันนี้เป๋นเรื่องของก๋านระบายน้ำออกจากเขื่อนกิ่วลม เขื่อนกิ่วคอหมา เขื่อนขนาดใหญ่ทั้งสองแห่งของจังหวัดลำปางเจ้า คุณวิษณุ วิษณุ สวัสดีครับ อี้นะ สวัสดีครับผม อาแอ๋ว อี้นะ สวัสดีเจ้า แม่น้อม แม่น้อมบอกว่า สวัสดีน้องแอ๋ว น้องนักศึกษาฝึกงานทั้งสอง ฟังเพลงกำม่วน ม่วนแต๊ๆ เจ้า แม่ชอบ อี้นะ ขอบคุณแม่น้อมเจ้า ขอบคุณเจ้า อยู่ตี้ไหนก็ฟังได้เน่อ อยู่บ้านแม่ก๋งก็ฟังดี แม่น้อมนี่ถ้าอยากฟังผ่านวิทยุนะ แล้วก็ตอบตางเฟซบุ๊ก ตอบตางแชทนะเจ้า น้องแอ๋วฮักษาเสียงบ่ดี กิ๋นน้ำเย็น แต่ว่านี่ยอมฮับเลย แต่คืนนี้คือน้ำเย็น แล้วก็เป๋นน้ำพลันตี้ท่าน ผอ. เดือน อินต๊าด เป๋นคนทำ เป๋นคนปรุง เป๋นเชฟเลยนะ ก็ลำ น้องก็เลยจิมไปแก้วนึ่งนะ แต่ว่ามันแก้วใหญ่หน้อยนึ่ง แก้วเยติหั้นนะ ก็เลยเจ๊ามาจัดรายก๋านปอบ่พดแต่เจ๊า แต่เจ๊า ดีมาขวายมากิ๋นน้ำอุ่นไปประมาณ กว่าจะมาจัดรายก๋านบ่าย 2 นี่ น่าจะเสี้ยงไปเกิน 10 แก้วละ น้ำอุ่นนะเจ้า น้ำเย็นนี่วันนี้บ่กล้ากิ๋นเลย คุณทรงพล สิริวรรณเลิศ สวัสดีครับ น้องแอ๋วและน้องนักศึกษาฝึกงาน มองต๋ำเข้าอันเดียวกับสากมองก่อครับ อ๋อ มองต๋ำเข้าก็คือ มองต๋ำเข้าก็คือมองต๋ำเข้านะ แต่สากมอง สากมอง เอ๊ะ อันนี้มันเป๋นสากก่อหา เดี๋ยวน้องแอ๋วไปสืบค้นข้อมูลก่อนเด้อ เดี๋ยวไปถามคนบ่าเก่าก่อน เอ๊ะ จะอันเดียวก่อนก่อหา คุณทรงพล สากมองกับมองต๋ำเข้าอี้เนาะ อันนี้เก็บคำถามไว้ เดี๋ยววันพูกมาเฉลย ว่ามองต๋ำเข้ากับสากมอง มันน่าจะเกี่ยวนะเนาะ บ้านแอ๋วฮ้องว่ามองนั่นน่ะ มองต๋ำเข้านี่เนี่ยเจ้า มองต๋ำเข้าเหมือนกั๋น ฮ้องเหมือนเดียวกั๋นนะเจ้า มองต๋ำเข้ากับสากมองอี้เนาะ สากมองอันเดียวกั๋นก่อ อ่ะ ต่างกั๋นอย่างใดอี้นะ อันนั้นนะ ถ้าเกิดว่าเป๋นภาษาตางก๋านเนี่ย เปิ้นฮ้องว่าครกมอง ครกมองเนาะ เป๋นวัฒนธรรมต๋ำข้าวตี้ก่ำลังจะถูกลืมตวยนะ คุณทรงพลเจ้า อันนี้ขออู้กำเต๊อะ ส่วนสากมองเนี่ย สากเนี่ยคือใจ๊กับครกเจ้า อันนี้ข้อมูลของอะหยังเนี่ย เดี๋ยวน้องแอ๋วขอดูกั๋นนะเจ้า พอดีว่าเจอพอดี ของอันเนี้ย ศูนย์สารนิเทศอีสานสิรินธรพอดีนะ อันนี้ขึ้นมานะเจ้า เปิ้นบอกว่า ครกมองนี่คือครกกระเดื่อง คือมองต๋ำข้าว ภาษาเหนือเฮาเนาะ แต่ทางภาคอีสานเปิ้นฮ้องว่าครกกระเดื่อง หรือครกมอง ส่วนสากนี่คือ สากมองนี่เป๋นไม้เนื้อแข็งเนาะ มีความยาวประมาณ 2 เมตรนะ มีลักษณะป๋ายของทั้งสองข้างเนี่ยโก้งมนนะ ตึงสองด้านเลยนะเจ้า โก้งมน แล้วก็หัวสากเนี่ยจะทู่ๆ มนๆ ใหญ่ๆ ป๋ายสากก็จะมนเรียวน้อยหน่อยนึ่งนะ แล้วก็ตังก๋างจะกลมกลึงพอดีกับมือกำอย่างหลวมๆ ของเฮานี่ละ ป๋ายสากจะมีไว้ต๋ำข้าวนะเจ้า หัวสากมีไว้ต๋ำข้าวซ้อมมือนะ มีทั้งส่วนป๋ายสากเอาไว้ต๋ำข้าว แล้วก็หัวสากเนี่ยเอาไว้ต๋ำข้าวซ้อมมือนะเจ้า แล้วคนตี้ต๋ำข้าวซ้อมมือเนี่ย ก็จะต๋ำกั๋นเป๋นกลุ่มครั้งละ 2 ถึง 3 คน อันนี้คือสากนะ สากมองตี้ว่าเอาไว้ต๋ำข้าวนี่นะเจ้า แล้วคนต๋ำส่วนใหญ่เนี่ยจะอยู่วัยทำงานตวย แล้วมีวิธีต๋ำข้าวตวยนะเจ้า คือจะนำข้าวเนี่ยไปตากแดดไว้ 1 วันก่อน เพื่อหื้อข้าวแห้ง พอตี้จะบุบเปลือกออกง่ายขึ้นอี้นะ แล้วก็นำข้าวเนี่ยมาเทใส่ในครกจ๋ำนวนปอเหมาะ ใจ๊คนต๋ำประมาณ 2-3 คน แล้วจะมีจังหวะก๋านต๋ำตี้บ่พร้อมกั๋นตวย ใจ๊เวลาในก๋านต๋ำข้าวเนี่ยเมินหน่อยนึ่งนะ จ๋นกว่าจะเหลือข้าวเปลือกจ๋ำนวนน้อยตี้สุดป่นอยู่ในข้าวสาร แล้วก็เก็บกากออกมาเจ้า แล้วก๋านต๋ำข้าวด้วยครกมือเนี่ย ก็จะนิยมปู๊นตังเขตอีสานเนาะ แต่ภาคเหนือนี่ก็เกยหันอยู่ แต่บ้านเฮาเนี่ยจะมีครกมองเนาะ ครกกระเดื่องหรือครกมองนี่นัก ในส่วนของก๋านใจ๊สากมองเนี่ย น้อยก็หันนะ หันบนดอย บนดอยเนี่ยเปิ้นจะต๋ำอย่างเงี้ย แล้วจะมีจังหวะต๋ำนะ ถ้าบ่อันนี้ตุ๊บกั๋นสะบั้นหั้นแหลก ถ้าบ่เจอจังหวะอ่ะ คนนึ่งตุ๊บอ่ะยก คนนั้นลง คนนั้นยก ขึ้นลง ขึ้นลงเนี่ยเป๋นจังหวะนะเจ้า พอได้แล้วกะ เปิ้นก็จะฝัดข้าวนะ ก็คือเอากากข้าวเนี่ยมานั่งซ้ายกาก ฝัดเหิงนะ ใจ๊เหิงเนาะ ใจ๊เหิงนะ หรือว่าจะ ต๋อนแรกนี่น่าจะใจ๊ดงก่อนเนาะ ใจ๊ดงก่อน ดง ฝัดข้าวก่อน พอฝัดเรียบร้อยแล้ว ก็กากมันยังมีนะ ก็เหิงเนาะ เหิงนี่จะต๋าถี่หน่อยนะ ก็เอามาเหิงข้าวจ๋นหันกากปุ๊บอยู่ตังก๋างก้า เปิ้นก็จะสวัดออกเนาะ สวัดออก หรือบางคนนี่ก็ยุ่มไซ้ออก ถ้าคนใจ๋เย็นนะ เนาะ คุณทรงพลเป๋นจาอี้ก่อ บ่ฮู้สมัยนั้นเป๋นจาใด แต่สากมองก็คือครกกระเดื่อง หรือว่าครกมองนะเจ้า แล้วก็ ดู พออู้เถิงสากมองแล้วยังมีเสา เสาแม่มอง คานแม่มอง อย่างพุทธะ หลายอย่าง สากมองนี่เป๋นส่วนประกอบตี้สำคัญอี้เต๊อะอะ ในก๋านต๋ำข้าว จะแล้วบ่แล้ว จะได้เม็ดข้าวงามบ่งามนี่ เปิ้นบอกว่าบ่ได้ขึ้นอยู่กับสากนะ สากเนี่ยทำจากไม้อยู่แล้วเนาะ เพราะฉะนั้นคุณสมบัติก็คือมีน้ำหนัก และก็เหนียวแข็ง และก็มันนะเจ้า คือสากนี่นะ จะมีลักษณะแข็งมัน เพราะอะหยัง เปิ้นก็จะเอาไม้อย่างไม้กอ ไม้หนามแต้งกาอย่างอี้นะ ข้าวจะบ่ติดสาก เพราะมันมีความมันเนาะ แล้วก็สากมองเนี่ยจะมีความยาวประมาณ 60 เซนติเมตรนะ 60 เซนติเมตร แล้วมีสามชนิดสากมองนี่นะ มีสากดำ สาก เปิ้นฮ้องว่าสากต่าวเนาะ แล้วก็สากซ้อมนี่นะเจ้า น้องแอ๋วก็เกิดบ่ตันนะ อันนี้ก็คือข้อมูลเนาะ ตี้เปิ้นได้เขียนไว้นะเจ้า มีหลายอย่าง สรุปแล้วก็ต๋ามนี้เนาะ คุณทรงพลเจ้า ขอบคุณจ๊าดนักตี้อู้เถิงเรื่องของสากมองมานะ สากมองกับครกมองเนาะ สากมองกับครกมอง ครกมอง มองต๋ำข้าวนี่คือครกกระเดื่อง สากมองนี่คือเอาไว้ต๋ำข้าวซ้อมมือกา อี้นะ จังหวะ นั่นน่ะ ต้องใจ๊คนนักหน่อย สองสามคนนะเจ้า แน็ก ทัศวุฒิมา แฮ่ๆๆ อี้นะ คือจะใดน้อนะ ลำปางมีดี ส่งสติกเกอร์มา พี่เจ๊กธนชา คุณสารดินบอกว่า แฮมบึดกิ๋นแก๋งแคไก่ครับ แก๋งแคนี่ก็คือของกิ๋นคนเมืองเลยนะ เพราะว่ามีพืชผักสมุนไพรทั้งนั้นตี้อยู่ในแก๋งแคเนาะ แต่ตี้แน่ต้องมีผักเผ็ด ผักเผ็ด ผักปาบ อี้นะ ผักเผ็ด ผักปาบ กิ๋นได้หมดเนาะ ตี้จริงแล้วน่าจะเป๋นพวกอย่างวัสดุ เปิ้นฮ้องว่า วัชพืชน่ะเนาะ เนาะ ถ้าอู้เถิงนึกแล้วน่ะ ผักปาบ ผักอะหยังอี้นะ แต่เฮากิ๋นได้ เอามาแป๋งผักแคได้เนาะ ใส่ยอด ใส่ดอก เป๋นดอกข่าหน่อยอี้นะ เปิงตะเด้อ ป้ากล้าออสเตรเลีย บอกซาจินเนาะ แล้วใครแหม คุณสง่า นี่อู้แล้วเนาะ ขอบคุณจ๊าดนักนะเจ้า กู้เสียงกู้สาย ในวันนี้ตี้อยู่ตวยกั๋นเจ้า ฟังเพลงพ่อง บ่ได้ฟังเพลงพ่องต๋ามกำขอ ก็ต้องขอสุมาตวยเนาะ ฟังกู้เพลงฮอมปอยไปเนาะ ถ้าบ่ได้เปิดเตื้อๆ อี้นะเจ้า บ่ดีโขดดีเกียดนะ อ่ะ อันนี้ก็เป๋นเรื่องราวเนาะ ตี้อยากจะนำสู่คุณผู้ฟังหื้อได้ฮับฮู้ไปพร้อมๆ กั๋นจากก๋านตี้แฟนรายการมีส่วนร่วมในรายการเนาะ พออู้เถิงเรื่องของมองต๋ำข้าว สากมองนี่ตี้ถามมาก็คือประมาณนี้นะเจ้า คุณทรงพลเนาะ หรือว่ามีความเห็นต่างจากนี้ก็สามารถตี้จะท้วงติงหรือว่าอู้จ๋ากั๋นได้ในแชทสดๆ ไลฟ์สดนะเจ้า รายการสื่อศิลป์ถิ่นล้านนาได้เลยนะเจ้า ใผเกยเกิดสมัยต๋ำครกพ่อง ต๋ำข้าว ต้องใจ๊มองต๋ำข้าวนี่นะ บ่าเดี่ยวนี้บ้านน้องแอ๋วนี่ใจ๊มองต๋ำข้าวเนี่ย แป๋งขนมเส้นละเจ้า คุณทรงพลเจ้า เปิ้นเอามาต๋ำแป้ง แป้งตี้เปิ้นหมักไว้นะ บ่ใจ้แป้งอย่างสมัยปัจจุบันตี้ขาวๆ บ่ใจ้ ถ้าขนมเส้นบ้านน้องแอ๋วนี่เล่าสู่กั๋นฟัง เพราะว่าบ้านญาติเนี่ยเปิ้นจะแป๋งขนมเส้นขายเนาะ เปิ้นจะใจ๊แป้งหมักตี้เป๋นก้อนใหญ่ๆ นะ น้องแอ๋วก็จะไปต๋ำนี่ละ ด้วยความม่วนของความเป๋นคนอยากฮู้อย่างเอี้ยเนาะ ก็ไปต๋ำนะเจ้า บ้านตี้ทำขนมในบ้านปี้ตุ๋ยนี่นะ อยู่ในพงบ้านเดียวกั๋นนั่นน่ะนะเจ้า ไปปุ๊บก็ไปจ้วยเปิ้นต๋ำข้าวปุ้นนี่นะ ข้าวปุ้นหรือว่าขนมเส้นเนี่ยตี้เป๋นแป้งหมักเนี่ย ก่อนตี้จะเอาไปบีบเป๋นเส้นนี่นะ ต๋ำ ต๋ำ ต๋ำจ๋นว่า โอ้ ได้ตี้ละกา อี้เนี่ยเนาะ เพราะว่าเปิ้นจะมีคนกำกับว่า ได้ละ เข้ากั๋นละ แป้งตี้เป๋นก้อนเป๋นก้อนต๋ำเข้ากั๋นละ อี้น่ะ จากหั้นน้องก็จะไปขดก้นหอยแหมกำนึ่ง ไปจับขนมเส้นเจ้า อ้าว พออยู่น้ำสุดท้ายเนี่ยมันเย็นหน่อยเนาะ วิธีจับ จับขนมเส้นเป๋นจับ เป๋นจับ เป๋นจับ ใส่กระจาด หรือว่าใส่ตะกร้า ใส่อย่างอี้นะเจ้า เปิ้นก็จะมีใบต๋องกล้วยเนาะ ฉีก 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 แวดรอบถาดรอบซะอย่างอี้นะเจ้า พอแวดรอบซะละกา อ้าว มาละกาปุ๊บ ตักใส่น้ำหั้น บ่ฮู้จักกี่ จ๋ำบ่ได้ว่ากี่น้ำนะ พอน้ำสุดท้ายเนี่ย เฮาจะต้องจับหื้อเรียงหื้องามนะ ก่อนตี้จะส่งลูกก๊าเอี้ยนะ ก่ำลังหัดจับนะ เปิ้นว่าจับม่องอี้นะ ม่องอี้นะ โอ้ย ตี้คนชำนาญนี่เปิ้นตึงปั๊บ ปั๊บ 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 เฮาหัดนี่ โอ้โห พุดเกิ่งพุดก๋างพุ้นนะ อี้นะ คนตี้แกว่นนี่ปั๊บ ปั๊บ ปั๊บ แล้ว โอ้โห จับขดหอยพ่องอี้นะ จับก้นหอยขดหอยตี้เป๋นขดๆ ตี้งามๆ นะ แล้วก็จับเป๋นจับ ต๋ามปกติสมัยโบราณของเฮาเนี่ย และขนมเส้นบ้านน้องแอ๋วนี่จะยาวเน่อ เส้นก็จะเป๋นเส้นเหมือนข้าวกล้องนะ คุณผู้ฟังเจ้า และจะยาว บ่ใจ้จับสั้นอย่างสมัยบ่าเดี่ยวนะเจ้า แล้วก็ความเหนียวความหอมของขนมเส้นเนี่ย ตี้เป๋นแป้งหมักเนี่ย ก็จะมีกลิ่นขนมเส้นออกมา กุมเหมินเลยนะ บ่บูดเลยเนาะ ตี้เก็บไว้ในตู้กับข้าวบ่าดายบ่าดาย ตี้บ่ต้องใส่ตู้เย็นนี่นะ ได้เป๋นติ๊ดปู้นนะ บ่ใจ้เน่า แล้วทีเนี้ย ก๋านจับเนี่ย ยาวๆ จับเดียวเนี่ยกิ๋นอิ่มวันค่ำ จับเดียวกิ๋นอิ่มวันค่ำนะ บ่ได้เหมือนว่าอย่างปัจจุบันตี้เฮามากิ๋นขนมเส้นนี่เนาะ เปิ้นก็อาจจะใจ๊เครื่องจักรแตนคนกาจะได้อี้นะ ตี้เฮาหันงามๆ แล้วจับเต้ากั๋นหมดอี้นะ ถ้าเป๋นของแต๊ขนมเส้นดั้งเดิมเนี่ย ยาวนะ จับม้วนบ่ฮู้กี่รอบแล้วกว่าจะได้นึ่งจับเนี่ย กิ๋นนี่อิ่มวันค่ำอี้เต๊อะ คุณผู้ฟังเจ้า เอาเป๋นว่าขอบคุณจ๊าดนักในก๋านติดต๋ามฮับฟัง สื่อศิลป์ถิ่นล้านนา วันนี้อู้เถิงวิถีจีวิต เรื่องของขนมเส้นล้านนาเนาะ พอดีว่าคุณทรงพลเปิดประเด็นเรื่องของครกมอง หรือว่ามองต๋ำข้าว หรือว่าครกกระเดื่องขึ้นมา แล้วก็สากมอง ก็เลยยาวไปเถิงขนมเส้น เพราะว่าบ่าเดี่ยวครกมองเนี่ยก๋ายว่าเอามาต๋ำข้าว ขนมเส้นเนาะ เอามาต๋ำขนมเส้น แต่บ่าเดี่ยวนี้เป๋นใจ๊เครื่องจักรละ แต่ว่าถ้าเป๋นวิถีจีวิตอะ บ้านน้องแอ๋วเนี่ยยังมีอยู่ ใจ๊ครกมองหรือว่าครกกระเดื่องเนี่ย ต๋ำขนมเส้นนะ ต๋ำข้าว ต๋ำข้าวหนมเส้นหั้นนะ คุณผู้ฟังเจ้า วันนี้ขอบคุณจ๊าดนักนะเจ้า นำรายการจากลาคุณผู้ฟังแต่เพียงเต้าอี้ วันพูกมาติดต๋ามกั๋นใหม่ สวัสดีเจ้า ป้อเฒ่าเฮานี้เป๋นลูกซุปเปอร์แมน เป๋นคนอยู่แดนพื้นที่ราบสูง ตื่นเจ๊าขึ้นมาก็นั่งแป๋งหัวยุง ตี้หลังตังนุงนะวุ่นวายกับเฮา จ่มอย่างอั้น จ่มอย่างอี้ ว่าเฮานะบ่ดีนะอย่างอี้นะอย่างอั้น คนคนนี้ก็คือป้อเมียเฮานั้น อู้บ่เข้ากั๋นเสี้ยงตี้ เออ มันเข้ากั๋นยากเน่อ ป้อเมียกับลูกเขยนี่นะ ป้อเฒ่าเฮานั้นวันๆ ก็หาเรื่อง มาคอยชำเลืองและจับผิดเฮานี้ อย่างนิดอย่างน้อยก็ต๋าต่อยต๋าตี๋ อารมณ์บ่ดีก็มาลงตี้เฮา จ่มอย่างอั้น จ่มอย่างอี้ วันดีนะคืนนะดีก็จวนเฮากิ๋นเหล้า พอเมาได้ตี้ก็ต่างคนก็ต่างเมา ก็มาถามตี๋เขา ลูกเขย แท้นี่บ่เฮย กะเทยใค่เป๋นปู๋ เฮ้อ บ่าเดี่ยวอะหยังก็เป๋นไปได้เนาะ ลูกซุปเปอร์แมน ลูกซุปเปอร์แมน ป้อต๋าขี้เหล้า ป้อเมียซุปเปอร์แมน มันแขวะกะเฮา มันแขวะกะเฮา น่าเบื่อบ่เฮ้ย ป้อเฒ่าคนนี้ชอบจวนไปแอ่วสาว แป๋งมือไม้ยาว ออกลวดออกลาย วางมาดเตื้อล้ำ สตางค์บ่เกยจ่าย สุดท้ายลูกจายต้องเป๋นคนเคลียร์ แค้นอย่างอั้น แค้นอย่างอี้ เป๋นตั๋วก๋านตี้ทำหื้อหาผิดกับเมีย แม่ยายก็ด่าว่าหาปาไปเสีย มันยังมาเพลียหัวใจ๋ ลูกซุปเปอร์แมน เมื่อใดมันจะต๋าย ลูกซุปเปอร์แมน ลูกซุปเปอร์แมน ป้อต๋าขี้เหล้า ป้อเมียซุปเปอร์แมน มันแขวะกะเฮา มันแขวะกะเฮา น่าเบื่อบ่เฮ้ย ป้อเฒ่าคนนี้ชอบจวนไปแอ่วสาว แป๋งมือไม้ยาว ออกลวดออกลาย วางมาดเตื้อล้ำ สตางค์บ่เกยจ่าย สุดท้ายลูกจายต้องเป๋นคนเคลียร์ แค้นอย่างอั้น แค้นอย่างอี้ เป๋นตั๋วก๋านตี้ทำหื้อหาผิดกับเมีย แม่ยายก็ด่าว่าหาปาไปเสีย มันยังมาเพลียหัวใจ๋ ลูกซุปเปอร์แมน เมื่อใดมันจะต๋าย เฟซบุ๊ก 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 พ่องก็มีความสุข พ่องก็มีความเศร้า มีเฟซบุ๊กกั๋นหรือเปล่า มีแต่เรื่องมีแต่ราว หากใครมีเฟซบุ๊ก โอ้ สวัสดีครับ ไอ้เหิน ดี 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 ฮ่า ไอ้เหินกิ๋นข้าวแล้วก่อครับ งูงิ งูงิ โอ้ แล้วไอ้เหินจะไปไหนนี่ จุบุ จุบุ โอ้ อะหยังของมันนี่ เออ เนี่ย ตั้งแต่หันมีเฟซบุ๊กกับเปิ้นนี่นะ บ่ยอมออกบ้านไปไหนเลยเนาะ อัจฉรา อิอิ กิ้วกิ้ว ฮ่าฮ่าฮ่า โอ้ ไอ้หยังเนี่ย ถามก็บ่ตอบ อู้ก็บ่อู้ ได้ก็จุบุจุบุ งุ่งงิ่งงุ่งงิ่ง ไอ้หยังก็บ่ฮู้เฮ้ย